자, 22번 문제 가볼게. 자, 최고참 개수가 2분의 1인 3차 함수 fx가 있어요. 그죠? 실수 t에 대해서 자, 기울기 0 되는 값이 존재하는 근이 이 주어진 범위에서 존재한다 했을 때 그 실근의 개수가 몇 개냐? 근데 얘가 3차 함수잖아요. 3차 함수는 이런 모습일 수도 있고 이런 모양일 수도 있고 이런 모습일 수도 있는데 자, 기울기 0 되는 값이 몇 개야? 얘 같은 경우는 2개가 있고요. 그지? 얘는 하나가 있고 얘는 없죠. 그러니까 한마디로 여기서 말하는 GT의 값은 그지? 0 또는 1 또는 2 이렇게 나올 수가 있습니다. 자, X 범위가 어때? 간격이 이만큼 차이가 나죠. 그래서 자, X 범위가 이렇게 이만큼 차이 난다고 했을 때 이 값의 범위를 움직여가면서 간격을 움직여가면서 이 근의 개수가 몇 개가 되는지 그 개수를 찾아서 가와 나를 모두 만족하는 그런 내용 되는데 일단 가를 보니까요. 그죠? 극한값 한마디로 이 실근의 개수가 몇 개 합친 것이 2개 이하가 돼야 되겠고 나는 어때? 딱 2개가 보이시네요. 2개 있다는 게 무슨 말이야? 그래프 셋 중에서 2개 있는 그림 얘를 선택하라는 얘기죠. 그래서 이제 그림을 그려서 문제를 풀어봐야 됩니다. 자, 그러면 선생님이 이렇게 그림 그려가면서 문제를 풀어볼게요. 자, 이게 fx야. 자, 그런데 일단 간격이 말이야. 이렇게 있다는 거야. 여기 t가 있고 예를 들어서 좀 넓게 잡아볼게. 그죠? 요 값을 t 플러스 2. 그지? 그러면 예를 들어서 여기 a라고 써 있으니까 일부러 요 값을 a를 하겠습니다. 어때? a 플러스 2가 되겠죠? 그러면 보시면 알겠지만 이 범위에서 gt는 몇 개 나와요? 2개가 나올 수 있죠. 그래서 이렇게 얘를 만족하는데요. 근데 가를 또 만족해야 한단 말이야. 이 합친 것은 2개 이하가 돼야 됩니다. 자, 약간 왼쪽 가볼까요? 그죠? 간격을 옮겨볼게. 살짝. 약간 왼쪽 가볼게요. 이렇게. 그죠? 약간 왼쪽으로 갔어. 이렇게. 그지? 약간 왼쪽으로. 어차피 그 값의 개수는 변화가 없지. 그러니까는 얘는 2개가 되죠. 자, 마찬가지 약간 오른쪽 가볼까요? 자, 오른쪽 옮겼어요. 그지? 오른쪽으로. 마찬가지야. 그 값의 개수 변화가 없습니다. 자, 그러다 보니까 만약에 이렇게 돼버리면 이게 안 돼. 성립이 안 되잖아요. 그지? 그래서 이렇게 간격이 넓으면 안 된다는 소리야. 그럼 선생님 좁혀볼까요? 좁혀볼게요. 예를 들어서 이렇게 한번 해보겠습니다. 이 값을, 그죠? 이 값을 이렇게 해볼게요. 자, 그 다음은 어떻게? 하나가 되겠지. 약간 움직여도 하나가 되니까 둘 다 하나가 되기 때문에 이렇게 될 수 있지만 얘를 만족 못할 수가 있어요. 안 되겠지. 그지? 꼭 2개가 나와야 되거든요. 그러니까 이 범위가 꼭 2개가 나와야 돼. 어느 순간에. 그지? 꼭 어느 순간 2개 나와야 되니까 이 말은 무슨 말이야? 딱 알아야 돼. 이런 함수 문제는 크리티컬, 딱 임계점이 있다는 얘기야. 보시면 알겠지만 바로 간격이 딱 여기 쓰라는 거야. 그치? 너무 넓지도 좁지도 않고 바로 그 값이 요 간격이 바로 이만큼 차이 나라는 얘기죠. 그래서 요 값이 바로 극대가 돼야 되고 요 값에서 극소가 나오라는 얘기지. 이렇게 되라는 얘기야. 이해할 수 있겠지? 자, 우린 그래서 이렇게 생각해 주면서 문제 풀어볼게요. 또 확인해 보겠습니다. 자, 딱 여기에서 바로 여기에서 GA는 몇 개가 되겠어요? 2개가 되겠죠? 그래서 요 순간, 바로 요 순간에 딱 2개가 됩니다. 우린 그래서 이렇게 표현할 수 있겠고 그 다음에 약간 움직여 볼까요? 그지? 약간 움직여 볼게요. 범위를 약간 움직이면 어때? 얘는 안 들어간단 말이야. 그러니까 하나가 되겠지. 그래서 하나가 되겠고요. 그죠? 또 마찬가지 오른쪽으로 약간 살짝 움직인다 하더라도 그 값의 개수는 그죠? 얘만 들어가겠지? 얘는 안 들어가잖아요. 그래서 얘도 하나가 됩니다. 그래서 결국 합친 게 이 이하가 되는 걸 만족하는 거예요. 이런 건 딱 이 가와 나를 통해서 알 수가 있습니다. 그래서 그 값 간격이 꼭 2가 되란 얘기야. 아시겠죠? 자, 그런데 그 값이 바로 어디? 여기에서 나오라는 거예요. 그래서 이때가 2개가 되는데 바로 그때가 바로 F 값이죠. 그래서 요게 딱 2개 되는 순간 그때가 2개가 되는 순간이 A 값이기 때문에 그걸 잡아주라는 건데 결과적으로 요 값과 요 값이 바로 A가 되는 뜻이야. 그러니까 F1과 F4가 이렇게 A가 되라 이렇게 되는 거야. 근데 그때 X가 또 1이잖아요. 그러니까 얘가 바로 X값이야 지금. 그죠? 얘가 바로 1 되라는 소리인 거야. 얼마 되라고? 1. 그럼 얘는 얼마가 되겠어? 3이 되겠죠. 간격이 2니까요. 자, 그러면 4랑 같은 값이니까 한마디로 이렇게 접하라는 거지. 얘가 A가 되라는 뜻인 거야. 무슨 얘기야? X값이 1일 때 Y값이 A가 되고요. 그지? 그때 넣었을 때 2란 얘기잖아. 그러니까는 1에서부터 2까지가 2이기 때문에 그죠? 1에서 T값이 1일 때 그죠? 1일 때
우리가 G1 값이 그죠? 바로 2가 되는 순간이야. 딱 그때밖에 없어요. 알겠지? 마찬가지 4에서 마찬가지예요. 그죠? 4에서 자 4일 때도 얼마야? 값이 A가 나오잖아요. A 값이 1 되란 얘기야. 그죠? 1. 그래야만 F4도 F1도 모두 1 되면 그죠? G에 F1, G에 F4 이렇게 되어 있지만 얘 둘 다 모두 얼마가 되라고? 1 되란 얘기야. 그지? 이건 Y 값이지만 얘한테는 또 X 값이란 말이야. 얘한테는 T 값이란 말이야. 그지? 그래서 그 값이 둘 다 1 되란 얘기야. 그러면 그때가 바로 2가 되는 거지. 그러니까 이렇게 되란 얘기죠. 그래서 이 값이 꼭 1 돼야 돼. 얘가 돼야 되는 거야. 알겠지? 그래야만 1에서부터 3까지 이 범위에서 정확하게 그 값이 두 개가 되면서 자, 그지? 그래야만 이 둘 다 F4나 F1 둘 다 1로 가서 1 돼야만 2가 된다는 뜻이야. 이걸 다 만족하는 그래프를 이렇게 그려보라는 얘기죠. 그러면은 fx라는 식은 어떤 식이냐면 최고참 계수가 2분의 1 그랬잖아요. 그리고 얘가 그죠? 이때 접하면 중근이기 때문에 x-1 제곱 x-4 그죠? 여기 근 보이시죠? 그 다음에 더하기 1 했을 때 이렇게 식 세우는 거 다 배우셨죠? 이렇게 fx식을 세우면 끝나는 겁니다. 자, 그런데 여기에서 우리가 이거 얘는 뭐예요? 확인해 보란 얘기야. 이게 맞는지. 자, 그러면 f0 알아볼까 이때? 자, f0 값은 0을 대입해 봤어요. 얼마 나옵니까? 빼기 1 나오죠? 그러면 여기다가 빼기 1 넣어야 됩니다. G에다가 빼기 1 넣어야 되겠어요. 그러면 이게 무슨 얘기야? 여기다가 빼기 1 넣으란 얘기야. 빼기 1. 그죠? 빼기 1 대입하면 얘는 1 되겠지? 그럼 이 범위에서 t가 마이너스 1일 때, 그죠? 여기 1이잖아, 지금. 그러니까 마이너스 1에서부터 1까지 이 범위에서 그 값이 하나가 있잖아요. 맞네요. 하나 있단 말이야. 그래서 이 식이 맞다는 걸 확인해 주는 식이란 말이야. 이 값은. 그래서 얘는 어때? 1인 거 확인할 수 있습니다. 자, 결국 이제 그래프 완성 확인했으니까 이제 다 구하면 끝나겠지. 자, 이제 구하는 게 뭐예요? F5죠. 네, 그래서 여기다가 5를 대입하면 되는 거야. 자, 5-1의 제곱. 그 다음에 5-1 더하기 5-4가 되겠네요. 자, 그러면 이게 얼마인데? 자, 16. 그럼 8. 그죠? 그래서 8 더하기 1이니까 답 9가 되겠지? 그래서 구하시오. 일부러 의도했을까요? 하여튼 이렇게 9가 되겠네. 이해할 수 있겠지. 선생님, 근데 아니 간격이 2가 되는 게 둘 다 포함할 수 있는 게 얘만 있는 것이 아니라 또 나올 수 있지 않을까요? 그래서 선생님이 그림 하나 더 해볼게. 가능한 경우가 하나 더 있어요. 그지? 그래서 그걸로 또 확인해 볼게요. 자, 그렇다면은 또 어떤 경우가 있는지 또 확인을 해보겠습니다. 자, 그림을 또 그려서 볼게요. 자, 우리가 마찬가지 요게 똑같은 A 값이 있어요. 그지? F1, F4 이 값이 얼마라고요? 이렇게 A가 있는데 자, 똑같은 상황이 되는 거예요. 얘가 4가 되는 얘기지. 일부러 이렇게 접하게 해서 그림을 그려보면 되겠습니다. 요 값이 4가 되고요. 자, 요 값이 그럼 얼마가 돼야 돼? 간격이 꼭 2가 돼야 되기 때문에 t 값이 2가 돼야 되겠지? 그러면 1대2라는 원칙에 따라서 얘는 1입니다. 이때 요 값은 A가 돼야 되겠고요. 얘가 fx죠. 자, 그렇다면 이때도 확인을 해봐야 됩니다. 우리가 맞아요. 2, 그죠? 2 대입하면 알겠지만 2에서 얼마까지? 4까지, 그죠? 그때도 두 개가 되는 거니까 G2도 이렇게 2란 말이야. 그죠? 방금 우리가 얼마였어? 방금 자, GA가 그죠? 2가 돼야 된다 그랬죠? 그러니까 즉 한마디로 A 값이 2가 되면 되는 거야. 요 값이 2가 되면 되는 거죠. 그러면은 F1 값도 2가 되고 F4 값도 이렇게 2가 된다면 G한테는 얘가 X가 되기 때문에 F1 그 다음에 G에서 F4 그 다음에 이 값이 얼마? 2 그죠? 그러니까는 둘 다 이렇게 2가 들어가기 때문에 둘 다 2가 들어가기 때문에 G2는 2가 나온다 이렇게 되는 거죠. 그죠? 되긴 돼요. 그지? 하여튼 이때 그러면 이때식 세워볼게요 선생님이. 자, 우리가 요 식이 바로 판별식인데요. 요 식이 결정해 주는 겁니다. 자, 그러면 얘도 가능하니까 식 세워볼게요. 자, 최고참 계수 2분의 1, 그 다음에 근, 그죠? 이것도 근. 그래서 x-1, x-4의 제곱 플러스 2가 되는데 여기에서 얼마 대입한다고요? 그치? 우리가 F0 알아봐야 되겠지? 그래서 여기다가 0을 대입을 해볼게요. 0 넣어봤더니 16 빼기 8 마이너스 6 나오지? 그에다가 얼마 대입해야 돼? 마이너스 6을 대입을 해봐야겠죠? 자, 그렇다면은 G에다가 마이너스 6을 대입하라는 것은 바로 T값이 마이너스 6이라는 거예요. 자, 마이너스 6에서부터 빼기 4니까 저기 한참 저쪽에 있어요. 저쪽에. 이쪽에.
여기는 그 값이 없잖아요. 그지? 그러니까 어때는 빵이 된단 말이에요. 1 나올 수가 없단 말이야. 그지? 그러니까 얘는 이 식은 아니라는 거예요. 그죠? 그래서 아까 했던 처음 나왔던 식이 정답이 되면서 답이 이렇게 9가 돼야 됩니다. 이해할 수 있겠지? 참 좋은 문제, 참 엄청나 좋은 문제예요. 근데 여러분들 이런 문제는 이런 문제를 많이 모아놓고 정말 하루 온종일 시간 투자해서 맞추려고 노력하셔야 그래야 문제가 보입니다. 이런 문제를 많이 풀었다 해서 맞추는 것이 아니라 이런 문제 꼭 맞춰야 되니까요. 하루에 3개, 4개 정말 근데 스스로 답이 나올 때까지 한 3, 4개 정도만 계속 연습하셔야 됩니다. 물론 지금 당장 하는 소리는 아니고 어느 정도 한 내가 성적이 80 이상 나온다 하는 친구들은 그때 가서 이제 도전하면 되는데 그때 가서 이제 이런 문제 모아놓고 다른 과목들 다 이제 해놓고 그죠? 이제 마무리하는 단계에서 한 2, 3개월 앞두고 여름방학 때 시간을 충분히 둔 상태에서 이런 문제 모아놓고 답이 나올 때까지 훈련하시다 보면 이런 게 문제가 눈에 딱 보일 거예요. 이건 문제가 눈에 보여야 되는 거야. 그런 상황이 눈에 보였을 때 풀기 때문에 그런 내용 상황이 눈에 보일 수 있도록 충분히 연습을 하시길 바랍니다. 아시겠죠? 내년 수능도 물론 또 불수능이야. 아시죠? 자 이제 다음 이제 선택 과목 확률 통계 들어가 보겠습니다. 출발.